สวัสดีครับ ผมไปต่อแชนแนลครับ ก็ถือโอกาสนะครับ สวัสดีปีใหม่นะครับเนาะ สวัสดีปีใหม่เอฟซีครับทั้งหลายครับ ก็ปีใหม่แล้ว สิ่งบ่ดี สิ่งที่มันผ่านมาแล้ว ประสบการณ์ที่มันผ่านมาแล้ว ก็ถิ่มมันไปกับปีเก่านะครับเนาะ อย่าไปคิดหลาย อย่าไปตำหนิเจ้าของครับ อย่าไปเว้าให้เจ้าของหลาย ดีเท่าใดล่ะครับ เกิดมาใหญ่ได้เป็นมนุษย์มานาได้ มีหมู่ มีเอฟซีมาคอยให้กำลังแรงใจกันครับ ก็คือเก่า อย่าถิ่มอย่าป๋ากันเด้อพี่น้องเด้อ ฮักกัน ฮักกันหน่อยๆ ฮักกันโดนๆ ฮักไปต่อไปนานๆ ครับ มื้อนี้วันที่ 31 เนาะ 31 ก็สิถ่าเคาท์ดาวน์ครับ มื้อแลงเนาะ ก็มีกันกินกันเล็กน้อย ผู้ใดขับรถขับลาครับ เดินทางก็ให้ปลอดภัยเด้อพี่น้องเด้อ ปีใหม่แล้ว ขอให้สุขภาพหมู่เจ้าแข็งแรง อย่าเจ็บอย่าจน มีหน่อยก็กินหน่อย มีหลายก็กินหลาย ผู้มีก็แบ่งปันกันนำเนาะพี่น้องเนาะ ก็ค่อยเว้าค่อยจากัน ค่อยถ้อยทีอาศัยซึ่งกันและกัน อย่าใจร้อน อย่าประมาท ประมาณนั้นนะครับ แล้วก็ โอ้ งวดสิมา มันมีบ่ผู้ถืกเลข แต่ว่าไปต่อเนี่ยบ่ถืกแท้ๆ บ่มีเลย บ่มีจักตัวโลด ก็ถือว่ามันยังบ่ฮอดคิวนะครับเนาะ ก็ดีใจนำเขาเจ้าผู้เพิ่นได้ 6 ล้าน 12 ล้าน ไปต่อมีแต่หัวล้านเนี่ย ก็พอดีมื้อนี้เข้ามาในกรุงเทพฯ ครับ ไปเอาของกับตาพ่อใหญ่ครับ พอดีเพิ่นได้ลอตเตอรี่สองใบ เพิ่นไหว้หัวหมูไหว้เป็ด ก็เลยเข้าไปเอาของนำเพิ่น ยายว่า หามเอ้ย ไปเอาของนำพ่อแหน่เด้อ ว่าซั่น แต่เช้าว่าซั่น ก็มาผู้เดียวครับ ลูกหลานยังบ่ตื่น เมื่อคืนนี่ก็มีปาร์ตี้นิดนึงครับ ซ้อมคอนะครับเนาะ ก็สิพอดีญาติเพิ่นมาชลบุรีครับ เพิ่นมาแวะกินข้าวนำ แล้วเพิ่นก็กลับบ้านไปอุดรนะครับ ก็ขับรถก็ขอให้ปลอดภัยคือว่านั่นล่ะครับ เอาครับ ก็บ่มีหยังหลาย ก็จั่งถ้าเบิ่งถ้านั่นกันต่อไปมื้อแลงพู้นล่ะ ก็สิมีปาร์ตี้ ก็สิเคาท์ดาวน์ ก็สิมีจุดพลุให้เด็กน้อยนะครับ ก็สิเนาะ มันแนวมันปีละเทื่อ ก็คือเก่าครับ อย่าติอย่าว่าเจ้าของ ขอบคุณเจ้าของ ดีเท่าใดแล้ว เฮามาฮอดมื้อนี้ได้กินข้าวใหม่แล้วจั่งซี้ โอ้ มันสุดยอด สุดวิเศษแล้วเด้ครับ เอาครับผม สวัสดีครับ